เฮ็ดเป็นชุดมา ชุดหนึ่งก็ได้ประมาณหกตัว หลายคนกินก็บ่พอกัน หกตัว น้องต่ายสุดอึ้ง บ่คิดบ่ฝันว่าอาจารย์ติงลี่นั้น จะพาไปกินกุ้งโตบักใหญ่สมดังใจตอนที่เมืองล่องแจ้งบอกว่าอยากกิน แต่ว่าบ่ค่อยมีโอกาสได้กิน อาจารย์ติงลี่ยังได้สร้างห้องพักห้องใหม่ไว้ให้กับน้องต่าย งานนี้คงบ่ได้กลับลาวไวๆ แน่นอน อาจจะ 2-3 ปี คือกับตุ่นต่ายเว้าเอาไว้ แน่นอนทุกคนเอ้ย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกัน คลิปนี้เป็นคลิปแรกแหกหมานท่านผู้ชม ซึ่งมีเรื่องราวข้อมูลข่าวสารอึ้งเลย บ่คิดบ่ฝันว่าอาจารย์ติงลี่นั่นจะทุ่มเทให้กับน้องต่ายขนาดนี้ท่านผู้ชม อาจารย์ติงลี่มื้อวานนี้ได้พา บ่แม่นได้พาดอก ได้ไปซื้ออาหงอาหาร สิ่งที่ตุ่นต่ายอยากกิน และบ่มีโอกาสได้กินอยู่ในเมืองล่องแจ้ง เขตหมู่บ้านของน้องต่ายนี่บ่มีขาย 100 เปอร์เซ็นต์ น้องต่ายบอกว่าคันอยากกินนี่ต้องได้ไปเข้าหาสู่ตัวเมืองล่องแจ้ง ซึ่งว่าเมืองล่องแจ้งห่างจากหมู่บ้านเขาเจ้านี่ก็สิประมาณ 9 กิโล 10 กิโล พวกเจ้าคิดเบิ่งว่า 9 กิโล 10 กิโล บ่แม่นเส้นทางลาดยางเด้ เป็นเส้นทางดินแดง คันเส้นทางดินแดงแล้วห้วย 10 กิโลนี่มันก็ไกลเด้ ส่ำกับ 20-30 กิโลพุ้นแล้ว บาดนี้คันอยากกินอาหารทะเลก็ไปกินบุฟเฟ่ต์ ได้หารเงินกันกับหมู่กับเพื่อนเขาขายเป็นชุด เมื่อก่อนนี่ข้อยก็เคยกินอยู่ สมัยก่อนโควิด ชุดหนึ่ง 25-30 พัน มันก็สิมีซี้นนี่แหละ เป็นแผ่นเป็นแผ่นติดกับจานใบหนึ่ง กุ้งก็สิมีห้าหกโต ห้าหกโตนี่กว่าสิได้กินนี่ ออกเงินกันบาดนี้ สี่ห้าคนออกกัน ซื้อมาสองสามชุด สองสามชุด แต่ละชุดนี่มีกุ้งดำเล็กดำน้อย บางเทื่อก็บ่ทันกัน หมู่หยิบไปกินก่อน แล้วบาดนี้กุ้งอยู่แถวนั้นน่ะสิเป็นโตส่ำนี้เนาะ ส่ำนี้ ใหญ่สุดก็สิเป็นโตประมาณส่ำนี้แหละทุกคน ใหญ่สุดน่ะส่ำนี้ล่ะ แต่ว่ากุ้งอาจารย์ติงลี่เอามาให้น้องต่ายกินมื้อวานนี่ พวกเจ้าฮู้บ่ มันบ่แม่นกุ้งแม่น้ำธรรมดาละบ่ ใหญ่ส่ำแขนนี่ น่าจะเป็นกุ้งทะเลแหละ น่าจะเป็นกุ้งคล้ายๆ คือ lobster แต่บ่แม่นน้อง lobster ท่านผู้ชมเอ้ย อยู่ทางลาวนี่คันว่ากุ้งตัวใหญ่ขนาดนั้นน่ะ โลหนึ่งสิประมาณ 3-4 แสนเนาะ แต่ว่ากุ้งที่ข้อยไปกินนี่ มันโตส่ำนี่แหละ กุ้งที่ข้อยไปกินน่ะ โตส่ำนี่ หัวมันก็สิส่ำกับ เกือบๆ ส่ำนี่แหละ ก็สิโตหนึ่ง โลหนึ่ง 230,000 240,000 พัน ประมาณ 400-500 โลหนึ่งน่ะ กุ้งตัวน้อยกว่านั้นก็สิน้อยกว่านั้นเนาะ สิโล 200-300 โตแฮงใหญ่แฮงแพงท่านผู้ชมเอ้ย ซึ่งมื้อวานนี่อาจารย์ติงลี่จัดให้ส่ำๆ สองโตบักใหญ่ เอาน่ะ เอาจานปกไว้ ย้านตุ่นเอได้เห็น เปิดขึ้นมาป๊าด ส่ำแขนของตุ่นต่ายซะเนาะ ส่ำแขนตุ่นต่าย ตุ่นต่ายบอกว่าโตน้อยยังขนาดส่ำนี้แล้ว แล้วโตใหญ่มันสิบ่ส่ำหยังกว่า โอ้ย ส่ำบัฟฟาโลพุ้นหวา ทุกคนเอ้ย คันโตใหญ่น่ะ ป๊าดโธ่ ว่าซั่น แบ่งกันกิน โอ้ย เนาะ อาจารย์ติงลี่ก็กินตัวน้อยให้ ตุ่นต่ายนี่กินตัวใหญ่ โอ้ย ท่านผู้ชมเอ้ย สะออน เป็นตาออนซอนที่อาจารย์ติงลี่ฮักตุ่นต่ายขนาดนี้เนาะ แล้วก็แพนกล้องมาเฮ็ดห้องใหม่ให้แล้ว เฮ็ดตั้งว่าสองห้อง ว่าห้องหนึ่งเป็นห้องตุ่นต่าย ห้องหนึ่งจะเป็นห้องของผู้ใดบ่ฮู้ นั่นหมายความว่าจั่งใด อาจารย์ติงลี่ใกล้สิฮับพี่น้องทางฝั่งลาวนี่ไปอยู่นำแล้วบ่ เห็นประกาศฮับคนงานตั้งว่าสามคน ว่าผู้ใดจะโชคดีได้ไปอยู่กับอาจารย์ติงลี่ รายละเอียดให้ทุกคนไปชมคลิปนี้พร้อมๆ กันสาก่อน ขออนุญาตเด้อ เจ้าของคลิปคืออาจารย์ติงลี่ ให้พี่น้องชาวลาวได้เห็นภาพบรรยากาศ ว่าเจ้าเลี้ยงดูปูเสื่อดูแลตุ่นต่ายดีขนาดใด อยากให้ชาวลาวได้เบิ่งได้ชมเนาะ ไปเบิ่งคลิปนี้แล้วมาพ้อกันในช่วงต่อไปทุกคน ได้ถามต่ายว่า อันอยู่ทางเขาทางพุ้นได้กินกุ้งดูบ่ บ่ค่อยได้กินดอก ย้อนหยัง มันบ่มีทะเล หรือว่ามันอยู่ไกล มันอยู่ไกล แล้วก็อีกอย่างก็ส่วนหลายคันเขาสิกินก็ส่วนหลายก็มีแต่คนขึ้นไปกินอยู่ล่องแจ้ง อ่าฮะ เพราะว่าเขาบ่ได้เอามาตลอดหรอก อ๋อ มันบ่แม่นกุ้งแบบสดๆ นะ เขาเอามาดน อ๋อ ราคาแพงบ่ น้องบ่ฮู้ราคาเลย สมัยน้องบ่ได้กิน บ่ได้กินเลย แม่น อันเคยกินแน่บ่เนี่ย ก็เคยกินอยู่ แต่ว่าไปกับหมู่แล้วก็ออกเงินกัน ก็คือกินหมูกระทะอันนั้น ก็เขา เขาเฮ็ดเป็นชุดมา ชุดหนึ่งก็ได้ประมาณหกตัว หลายคนกินก็บ่พอกัน หกตัว น้อง แซ่บปะ ก็แซ่บอยู่ อยู่กาฬสินธุ์ อยู่เนี่ย มีเขื่อนลำปาว มีกุ้งแม่น้ำ ตัวบ่ใหญ่ดอก ตัวน้อยๆ แต่น้องต่ายได้ซิมกุ้งกาฬสินธุ์ กุ้งเขื่อนลำปาว เบิ่งตัว เออ ขนาดบ่ใหญ่เลย ที่เอาใส่กับขวดน้ำก็ได้ ใหญ่กว่าขวดน้ำอีก ใหญ่กว่าขวดโออิชิอีก ยกขึ้นมาได้ ขนาดนี่ตัวน้อยเนาะ คันตัวใหญ่มัน เออ อันจังซี่ บาดนี้มื้อนี้เฮาเสี่ยงทายถามพญากุ้งแล้ว กุ้งบอกว่าให้เจ้ากินตัวน้อยเด้อ ตัวใหญ่ๆ ให้อาจารย์กิน เพราะว่าอันกินหลายๆ เจ้าสิขี้คร้าน หยอกๆๆ อันนี้กำลังสร้างห้องพัก บ้านพักให้น้องต่ายด้วยเนี่ย เป็นห้องคู่นะครับ แต่ว่าบ่มีคู่นอนแล้วเนาะ เออ บ่มีคู่นอน เดี๋ยวเจอกันโวยวายอีก นี่แต่งทันได้แล้ว เนี่ย บรรยากาศอะ ริมทง ริมทง ริมทา อยู่กันจังซี่ล่ะ มอๆ แมะๆ เด็กน้อยกู้ภัยก็เข้าๆ ออกๆ ช่วงนี้ไปเฮ็ดเวียกเฮ็ดงาน ยามว่างก็เข้ามากัน นะ ได้กินกุ้งสมใจแล้วมื้อนี้ มาฮอดกาฬสินธุ์แล้วบัดนี้ เออ กุ้งหยังหัวคือใหญ่แท้ นี่นะ พี่น้องป้องปายทั้งชาวลาวและชาวไทย อันนี้แหละเขาเอิ้นว่าบุญวาสนา มันเข้ากันแล้ว บุญวาสนามันนำพามาหากัน คนเฮาบ่แท้บ่ว่าน่ะ จะมาฮักแพงกันปุ๊บปั๊บแบบนี้มันเป็นไปบ่ได้ คันบ่แม่นเพราะบุญวาสนา เออ เห็นหน้ากันตั้งแต่ตุ่นต่ายแบกถังแก๊ส ถังแก๊สนั่น คันถังแก๊สเปล่านี่ 15 โล เติมแก๊สใส่เต็มคือ 30 โล ตุ่นต่ายแบกถังแก๊สมื้อนั่นคือ 30 กิโล 30 กิโลนี่ เป่าปูนเป่าหนึ่งนี่ 40 กิโล ป๊าดโธ่ พวกเจ้าคิดเบิ่ง เป่าปูนมันหนักส่ำใด มาแบกถังแก๊สนี่น่ะ ขึ้นเขา 4 กิโล น้ำหนัก 30 กิโล 4 กิโล พวกเจ้าว่าย่างใช้เวลาเท่าใด เกือบชั่วโมงพุ้นแหละ แบกถังแก๊สมาส่งให้กู้ภัยน่ะ ตั้งแต่วินาทีนั้น ทีมงานกู้ภัยฝั่งประเทศไทยก็จับตาเบิ่งจับตามองคนคนนี้ว่ามันเป็นไผ แบกถังแก๊สมาให้ ป๊าด ผมยาวๆ พกหน้าเตะเซะ ทำอิดข้อยก็คิดว่าแม่นตุ่นอ้วนซั้นดอก ข้อยคิดว่าแม่นน้องอ้วน เอาไปเอามาอ้วนกับต่ายนี่คนละคนกันเลยเด้ แม่นคนละคนกัน ป๊าดโธ่ หลังจากนั้นต่ายอ้วนก็เขาเป็นหมู่กันอยู่แล้วนะ กับเอนี่นะ ก็ร่วมภารกิจกันค้นหาคนอยู่ในถ้ำ กลายเป็นกำลังหลักเลยท่านผู้ชมเอ้ย ในเมื่ออาจารย์ติ๊งลี่ถืกชะตากันตั้งแต่อยู่ถ้ำล่องแจ้งแล้ว โอ้ ก็เอามาอยู่นำ ก็เลี้ยงดูปูเสื่อเนาะ เกือบเป็นเวลา 1 เดือน ตุ่นต่ายเพิ่นก็อยู่อันน่ะ กระต๊อบ กระต๊อบอยู่อาศรมของพระฤาษี คือหนังหั้นน่ะ มุงด้วยหญ้าคา แอ้มด้วยฝาไม้ไผ่ไม้เหี้ยเนาะ อาจารย์ก็ดักซุ่มเฮ็ดห้องพักให้ใหม่เนาะ จอดเหล็กขึ้นมา มีฝาแอ้มอย่างดี มีระเบียงอยู่ทางหน้า ซึ่งคลิปที่พวกเจ้าเห็นมันกินข้าว กินกุ้งอยู่ระเบียงหน้าห้องพักใหม่ของตุ่นต่ายนั่นเอง อีกบ่กี่เท่าใดมื้อก็น่าจะได้เข้ามาอยู่แล้วแหละ มีสองห้องติดกัน วิวทางด้านหน้าเป็นท้องนา ทางด้านหลังก็เป็นอาณาจักรของอาจารย์ติ๊งลี่ อันนี้คือความฮักความแพงที่อาจารย์มอบให้ลูกศิษย์ ซึ่งเป็นชาวลาว ซึ่งเป็นชาวล่องแจ้ง ขอคนละหนึ่งไลค์หนึ่งแชร์ ผู้ใดเห็นแล้วถ้าถืกอกถืกใจแชร์ไปคนละหนึ่งไลค์หนึ่งแชร์ กดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดเห็นแล้วพวกเจ้ารู้สึกแนวใดให้คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี